ఇప్పుడు మీరు ఫుడ్ అనేది కొంచెం కొంచెం తినమంటారు, ఒకటేసారి తినకుండా 2 అవర్స్కి 2 అవర్స్కి. లేదంటే పర్ డే 5 times a day మీల్. సార్ ఒకటేసారి తినటం వల్ల డిసడ్వాంటేజెస్ ఏంటి, కొంచెం కొంచెం తింటే ఎలా ఉంటుంది హెల్త్? సో ఒకటేసారి తినడం వల్ల ఏమవుతుందంటే, ఒకటి నీకు బాడీ మెటబాలిజం చాలా ఫాస్ట్గా అయ్యి ఎక్కువ అబ్జార్ప్షన్ ఉండి ఎక్కువ క్యాలరీస్ కన్జ్యూమ్ అవుతుంది. రెండవది ఎక్కువ క్వాంటిటీ ఫుడ్ ఒకేసారి లోపలికి తీసేసుకోవడం వల్ల ఈ గ్యాస్ రిలేటెడ్ సంబంధమైన ఇష్యూస్ ఎక్కువ వస్తాయి. మూడోది ఈ ఒక లేట్ నైట్ తినేసి మనం పడుకుంటాం. సో దానివల్ల ఏంటంటే బాడీ మెటబాలిజం ఫాస్ట్గా స్లోగా మెటబాలైజ్ అవుతుంది. దానివల్ల అబ్జార్ప్షన్ తగ్గి ఈ ఫ్యాట్ డిపాజిషన్ ఎక్కువ అవుతుంది బాడీలో. సో దానివల్ల 5 times a day, అంటే జనరల్గా బ్రేక్ఫాస్ట్, లంచ్, డిన్నర్ అంటాం. అట్లా కాకుండా బ్రేక్ఫాస్ట్, మిడ్ మార్నింగ్ స్నాక్ అంటాం 11 o'clock అట్లా, దెన్ లంచ్, దెన్ మిడ్ ఈవినింగ్ స్నాక్ ఆర్ ఈవినింగ్ స్నాక్ 5 o'clock అండ్ ఎర్లీ డిన్నర్. సో ఇట్లా ఈ 5 proportionsలో తినడం అనేది మంచిది. ఇంకో కాన్సెప్ట్ ఏంటంటే ఇంటర్మీడియట్ ఫాస్టింగ్ అని చెప్పి కొంతమంది చెప్తున్నారు. ఇప్పుడు ఇంటర్మీడియట్ ఫాస్టింగ్ అంటే రోజుకి 6 నుంచి 8 గంటలు తింటాం, మిగతా 14 గంటలు 16 గంటలు ఏం తినకుండా ఉంటాం. అది కూడా ఇప్పుడు యాక్చువల్గా సైంటిఫిక్గా ప్రూవెన్ కాన్సెప్టే. సో దాంట్లో ఏమంటే అఫ్కోర్స్ అందరూ చేయకూడదు, అది అండర్ ద సూపర్విజన్ ఆఫ్ ఎ డాక్టర్ అండ్ న్యూట్రిషనిస్ట్ చేయాలి. ఎందుకంటే కొంతమంది షుగర్ ఉండి, బీపీ ఉండి, కిడ్నీ ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి అట్లా చేస్తే తర్వాత వేరే సైడ్ ఎఫెక్ట్స్ వస్తాయి. సో ఇంటర్మీడియట్ ఫాస్టింగ్ అనేది కూడా ఒక మంచి కాన్సెప్ట్.